ఆరుగన్న కొడుకులు 7 మలిచెట్టు రాజులు వారి అటువంటి కనుక వాళ్ళతోటి ఆటలాడంగా రేణుకా ఎల్లమ్మ ఆటలాడుకొని నేను వస్తుండగా కాశీకో ఏదో ఒక మాట, కళ్యాణం ఏదో ఒక మాట, మరి తిరుపతి ఏదో ఒక మాట, మరి అటువంటి కనుక కలబోడుతో వల్ల నేను వస్తున్నమ్మా. ఏ బాలవీరుడా సంస్కారం నేర్చినట్టున్నది. తెలివి కల్లవాడు బాలవీరుడా, మరి అటువంటి కాశీ బాటలు చూపెట్టమన్నారు. అయ్యా పెద్దలారు నేను కాశీ బాట చూపిస్తా, నాకేమిస్తామని అడిగినా ఏముంటాయి నాయనా, మీ బ్రాహ్మణులం కాబట్టినందుకు, వేద మంత్రాలు అటువంటి వేద పురోహితులము కాబట్టినందుకు సీతపద్యాలు నేర్పిరి రేణుక. బ్రాహ్మణులు నేర్పిన 3 సీసపద్యాలు నేర్చుకొని దీనికి అర్థం బలమహర్థము చెప్పమన్నారు ఆ యొక్క బ్రాహ్మణులు. అయ్యా పెద్దలారు నా దగ్గర అర్థం బలమహర్థం ఆ తల్లి రేణుక ఎల్లమ్మ 4 వేదములు 6 శాస్త్రములు 18 పురాణములేనా. నా తల్లి రేణుక ఎల్లమ్మ చదువు సంస్కారం నేర్చుకొని ఉన్నది, నా తల్లి దగ్గరకు పోయి తెలుసుకొని వస్తానన్నాడు రాముడైనా. ఆ తల్లి రేణుక ఎల్లమ్మతో తెలుసుకొని వస్తానని చెప్పి రామ పరశురాముడు కలముడితో వల్ల 3 పెద్దల కూర్చుండబెట్టి వచ్చినమ్మా. అమ్మ రేణుకాదేవి, ఈ కొడుకు రాముడు అంటే ఏమి, ఆ యొక్క కార్ముల కోట మీద విజయ్ భవ, రాముడు విజయ్ భవ అని చెప్పి అటువంటి దేవాన దేవతలు 56 రాజులు 33 కోట్ల దేవతలందరూ నన్ను సన్మానించారు. అమ్మ రేణుకాదేవి, ఈ కొడుకు రాముడు అదమైతే అదమంతుడు అనుకుంటువా తల్లి. ఉత్తరపరాజుల వృదయ పుట్టిన క్షత్రియ రాజ సరదయ పుట్టిన చండాప చండు ప్రసన్న వీరుడే, వైరుగడ్డపోడు భార్గవి పరశురాముడు అటువంటి పుట్టుగడ్డ గల్లవాడు పుట్టు బిసంగల్లవాడే. అమ్మ రేణుకాదేవి, ఈ ముంగడ పాట పాడితే అటువంటి నీకు తెలవకపోవచ్చును. నా తోడబుట్టిన వాళ్ళు డొక్కలయ్య సెటికలయ్య సంపరేశుడు నా తమ్ముళ్ళు ఉన్నారు. మిగిలి సన్న దిగిన ఏదో నన్ను కోరబుట్టిన నా చెల్లెల గౌరీదేవి, అటువంటి నా గౌరీదేవి తెలవకపోయినా పట్నంలో ప్రజల కందరు తెలవాలని చెప్పి అటువంటి రామ పరశురాముడైనా 18 కులాల వాళ్ళు కనుక రాజులు కూర్చున్న రచ్చ బండకాడ బంగారు సింహాసనం వేపించే సింహాసనం మీద అటువంటి రేణుక ఎల్లమ్మను కూర్చున్న పెట్టిండు. 12 బార పగ్గాలు తెచ్చిండు, రేణుక ఎల్లమ్మను బిగించి కట్టిండు. అమ్మ రేణుకాదేవి, పద్యానికి అటువంటి నీకు సిగమొస్తే చింతల భర్త నిన్ను ఎడబట్టుకోవాలి, నా తమ్ములు ఎడబట్టుకోవాలనే. రాజులు కూర్చున్న రచ్చ బండకాడ బంగారు సింహాసనం మీద తల్లిని కూర్చుండబెట్టి పట్నంలో ఉన్న ప్రజలందరూ చూస్తుండగా మా రేణుక అదలేని ఎల్లమ్మ దేవి ఎల్లమ్మ చెట్టబెట్టి ఎల్లమ్మ దేవి ఎల్లమ్మ పెట్టది ఎల్లమ్మ దేవి ఎల్లమ్మ దాని మునకెళ్ళ వంచలే వెళ్ళమ్మ పంచదేవత
అమ్మా రేణుక ఉరుము ఉంటది ఎల్లమ్మ దేవి ఎల్లమ్మ చెప్పన్న కట్టింది ఎల్లమ్మ దేవి ఎల్లమ్మ లేని వర్షం ఎల్లమ్మ దేవి ఎల్లమ్మ ఇక వర్షం ఎట్ట గుండి ఎల్లమ్మ దేవి ఎల్లమ్మ వర్షం గురువది ఎల్లమ్మ దేవి ఎల్లమ్మ వర్షత వారిది ఎల్లమ్మ దేవి ఎల్లమ్మ రాముడైనా ఎటువంటి రేణుకాయలమ్మ కన్న తల్లంట కనకరము లేకుండా అమ్మంటాల్చమ లేకుండా రాముడైనా అమ్మవారు రేణుకాయలమ్మను ధరణి మీద కొట్టి ఏనిగంత బాదాము ఎవ మీద పెట్టేనా
రాముడే పరశురాముడు రాముడు ఏనుగంత పాదము ఎద మీద పెట్టవరకల్లా రేణుకా ఎల్లమ్మ ఏనుగ కాల కింద ఎర్ర ఈమె నలిగి నశించినట్టు కుంగి కుసించి నువ్వు పాట వాతనంటే ముడిచిన రామా ఇది వేరే వాళ్ళ పాట కాదు మన పాట ఉన్నది రా రామయ్య పాట ఉన్నది రా పరశురామ పాట ఉన్నది రా రాముడా అయ్యయ్య కన్న కొడుక పరశురామ ఏరన్న చెప్పినాడు నా రాముడు ఏముండ చెప్పినాది పరశురామ సాడి చెప్పినోని ఎల్లు కన్న కొడుకు ఆవిడ కొట్టమగానరా నా రామ ఇక పిల్లి చెప్పినోని ఎల్లు రామయ్య కొట్టమగానరా పరశురామ ఐదవానుకున్న కొడుక నా రాముడా మిగతావానుకున్న పరశురామ ఎత్తి కొడుకాయనమ్మ నా రాముడే పేరు అడగబట్టే పరశురామ ఎవరి పేరు ఎప్పుడు ఈ భూమి మీద ఎవరి కొంగళ్ళగాళ్ళు మోసిపడదే ఎవరి కొంగళ్ళగాళ్ళు మోసిపడమ్మా అయ్యయ్యో నాయి కొడుకా నా రాముడా ఇక చెలేసిన పత్రమోనే ఎల్లమ్మనే వణుకుతుంది దేవి ఎల్లమ్మ కలకాటము తల్లి ఎల్లమ్మకే కొల్లాడుతున్నదమ్మ ఓయమ్మలారా ఓల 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 దేవి ఎల్లమ్మ శరవణమ్మ ఎల్లమ్మ దేవి ఎల్లమ్మ